นั่น ว่าแล้วว่าคือมีพิรุธ โอ้ยเนาะ ที่แท้ก็หาหม่องตั้งบั้งไฟจุดนี่เอง อ้าย ทำอะไรน่ะ บั้งไฟ มากับพี่คอปเตอร์ โอ้ย น่าจะเป็นไปนำกันได้บ่ล่ะ หาหม่องจุดระบาดนี่ เอา นั่น โอ้ย ตรงนี้ก็เอา เอา นี่นั่น นี่คือภาพหาเบิ่งยาก อาอายกับคอปเตอร์ พากันจูดบั้งไฟ เฮ็ดให้ฝนตกจนพื้นฉ่ำเปียกหมด กราบทักทายสบายดี FC ทุกๆท่าน FC ทุกๆคนเนาะ มาพบมาพ้อกับข้อยเจเบาลาว หวังว่าทุกคนก็จะได้เห็นต้นคลิปนี้แล้วที่เจเบาลาวเอาใส่ ท่านผู้ชม จะเห็นน้องคอปเตอร์กับน้องอาอาย คิดว่าสองอ้ายน้องของเขาพากันเฮ็ดหยัง ไปอยู่ไส ทั้งข้างเส้นทางดินแดง ทางหน้าก็เป็นท่งนา น้ำกำลังท่วมท่งนา ทีแรกก็คิดว่าคอปเตอร์จะพาน้องสาวอาอายไปปักเบ็ดซั้นดอก มือซ้ายของคอปเตอร์กำคือแม่นคันเบ็ด ไปปักเอาปลาค่อ เอาปลากั้ง ไปปักเอาเอี่ยนซั้นดอก บาดเบิ่งไปเบิ่งมาฟังจากผู้ถ่ายคลิปเพิ่นพากย์ ละแม่นอ้ายพาน้องไปจูดบั้งไฟ อันนี้หรือบ่ที่เป็นสาเหตุเฮ็ดให้ฝนตก จนว่าหน้าเวทีเปียกซุ่มซ่ำ บ่ฮู้ว่าค่ำคืนนี้จะได้แสดงกันหรือบ่ ท่านผู้ชมเนาะ มื้อนี้วงเสียงวิหคก็ได้ไปแสดงอยู่ที่งานบั้งไฟเนาะ ท่านผู้ชมเนาะ ก็เลยได้เห็นภาพบรรยากาศอ้ายกับน้องสองคนนี่ ดนๆนานๆทีจึงจะมีภาพบรรยากาศแบบนี้ แบบว่าภาพแบบนี้คือหาเบิ่งยาก บอกไว้แล้วแหละ อาอายกับคอปเตอร์ เวลาที่มาอยู่นำกัน คือคอปเตอร์นี่ก็เป็นแสดงตนเป็นผู้หลักผู้ใหญ่ผู้หนึ่งเลยได๋ ในฐานะที่อายุแก่กว่าน้อง และพร้อมที่จะปกป้องน้อง บ่ได้งอแง ซึ่งคอปเตอร์เปลี่ยนไปจากหน้ามือเป็นหลังมือเด้ เจเบาลาวกล้าเว้า ตอนสมัยอยู่ในวงเก่านี่นะ วงตัวที่สอง วงเก่านี่ โอ้ แบบคือคนบ่ฮู้อีโหน่อีเหน่ คือคนบ่ฮู้อีหยังจักอย่าง บ่ฮู้จักความ เขาว่าภาษาบ้านเฮาเนาะ แต่พอมาตกอยู่นี่ มันมีคนที่อายุน้อยกว่าโตมาอยู่บ่เนี่ย ทั้งกังฟู ทั้งน้องอาอาย หลายคนอายุน้อยกว่าเพิ่น คันเพิ่นสิมางอแงคือเก่านี่ คืออยู่วงเก่านี่ มันบ่ได้ละได๋ มาสังเกตเบิ่งบ่ เขาเอิ้นว่าธรรมชาติของคนเฮา สังเกตเบิ่ง คันถ้ากรณีว่าเฮามีลูกเพียงคนเดียวนะ จะเป็นญิงเป็นผู้ชายก็ซ่าง ถ้าอายุราวๆ 3 ปี 4 ปี ลูกจะงอแง ขี้ดื้อ ขี้ขัด ขัดแท้ขัดว่าให้กินนั่นแหละ ให้กินนี่ ให้ตลอดแบบบ่มีเหตุผล คันถ้ากรณีพ่อกับแม่เอาลูกผู้ที่สองขึ้นมา เกิดมาแล้ว มาแบเบาะ เด็กคนนี้จะค้ำฮู้โดยธรรมชาติเลย จะบ่งอแงโดยธรรมชาติ จะฮู้โตเลย โอ้ มีน้องแล้ว แม่ต้องเอาใจใส่เขา คันถ้ากูงอแง คือแม่จะตี แม่จะฮักผู้นั้นหลายกว่า คิดแบบนี้โดยที่บ่ต้องมีไผมาบอกมาสอน แล้วคอปเตอร์ก็เช่นเดียวกัน ตอนนั้นอยู่วงเก่าคือคอปเตอร์เป็นคนอายุน้อยกว่าหมู่ เพราะฉะนั้นล่ะจึงงอแงกว่าหมู่ คือลักษณะคือบ้านเฮาก็ขัดกว่าหมู่ แบบว่าบ่ค้ำฮู้ซั้นนะ เฮ็ดอะหยังก็ให้คนเอิ้น คนเบิ่ง คนสอน ปลุกมาขึ้น ปลุกมาลำ หลับอยู่ก็ให้เขามาแต่งหน้าให้อยู่ แต่บัดน้องคอปเตอร์เข้ามาอยู่องค์กรของเสียงวิหค คือสิ่งเหล่านั้นเป็นหยัง มันคือเปลี่ยนไปจากหน้ามือเป็นหลังมือเลย เปลี่ยนไปเลย บ่เห็นเลย เพราะอีหยัง สิ่งหนึ่งเจเบาลาวมองว่า เพราะมันมีคนอายุน้อยกว่าคอปเตอร์อยู่วงนี้นำกัน ถ้าตนเองยังเฮ็ดเป็นแบบอย่างบ่ดี ก็ต้องอายรุ่นน้องๆ รุ่นน้องเขามีระเบียบวินัย เขามีความรู้ความสามารถ เขาอยู่ในกฎในเกณฑ์ อยู่ในกติกา บ่เกียจบ่คร้าน เห็นบ่ล่ะ น้องทั้งสองคนยังตื่นได้ คันโตสิมานอนแอแอคือเก่าอยู่ สร้างความเดือดร้อนให้ผู้อื่นอยู่ ก็คงอยู่นำเขาบ่ได้ คอปเตอร์เห็นแบบนั้น ก็เลยอันนี้แหละเป็นจุดหนึ่งที่เฮ็ดให้คอปเตอร์เกิดความเข้มแข็งขึ้นมา ก็เลยโอเค ตนเองต้องเป็นที่พึ่งของตน ตนเองต้องเป็นแบบอย่างให้กับน้องๆทั้งสองคน คือกังฟูและก็อาอาย แล้วเฮาก็เห็นภาพบรรยากาศแบบนี้ ดนๆทีจะเห็นเทื่อหนึ่ง เวลาอ้ายน้องมาอยู่นำกันก็ อ้ายก็เทคแคร์น้องได้ ฮักน้อง เอาละ บางคน FC ของน้องอาอาย บางคนบางท่านก็ฮับบ่ได้กับคอปเตอร์ มาติดพัน มาอยู่กับเสียงวิหค แล้วมาใกล้ชิดน้องอาอาย บางมีส่วนน้อยก็ฮับบ่ได้ แต่ว่าเจบ่าวลาวก็เคยเว้าไปแล้วว่า เฮาควรจะให้โอกาสเขาซะก่อน ถ้าเฮาให้โอกาสเขายังเฮ็ดแบบเดียวแบบเก่า เฮาจึงค่อยเว้า เฮาจึงค่อยว่า ว่าเขาบ่มีการเปลี่ยนแปลง สอนบ่ขึ้น หัวมึน แต่ว่าอันนี้ตั้งแต่น้องคอปเตอร์มาอยู่จนฮอดทุกมื้อนี้ จะเข้าประมาณ 3 เดือนแล้วบ่ ก็บ่เห็นมีปัญหายอดฮอดหยังขึ้นมาใด บ่มีหยังเลย ซ้ำบ่หนำสะพัดว่ามาเป็นผู้นำให้กังฟูกับอาอายเดินตามหลังต้อยๆ ไปแนวทางที่ดี อ้ายฮู้สองน้องฮู้หนึ่ง อย่างเช่น อย่างเฮาเห็นเนาะ ไปห้าง ไปนำลุงใหญ่ น้องอยากได้หยัง อ้ายก็เสนอมา อยากได้หยังก็เอา อยากได้ตัวใดก็จับเอา อ้ายสิเลี้ยง อ้ายสิซื้อให้ เห็นบ่ แสดงความเป็นอ้าย อันนี้คือฮู้ความเข้ามาแล้ว เป็นผู้หลักผู้ใหญ่แล้ว คอปเตอร์ แต่ว่าคนอื่นสิเป็นแนวใดบ่ฮู้ ในฐานะที่ข้อยผู้หนึ่งเคยเฮ็ดคลิปโกงไปโกงมา และข้อยก็เคยวิพากษ์วิจารณ์เกี่ยวกับคอปเตอร์มาหลายหลาย เพราะแต่กี้มันสมควรให้วิพากษ์วิจารณ์ ตามสื่อสังคมออนไลน์ ข่าวที่มันออกมาตอนน้องคอปเตอร์อยู่วงเก่า มันบ่ได้เป็นแบบนี้เด้ มันมีแต่ข่าวอื้อฉาว โอ้ย สมปิต่างๆ นานา คลิปวิดีโอก็ลอดออกมา มีแต่เรื่องให้เป็นแต่เว้า ข้อยกับในฐานะผู้ที่ข้อยเฮ็ดข่าว เห็นน้องคอปเตอร์นอนแอ่อยู่ ให้เขาแต่งหน้า สิให้ข้อยไปเฮ็ดข่าวแนวใด โอ้ ผู้ดีมีสกุลเลิศอ่ะ เขาแต่งหน้าก็ให้เขานอนแต่งหน้า สิให้ข้อยว่าแบบนี้วะ มันก็เป็นไปบ่ได้ ความจริงเป็นแนวใด ข้อยก็เฮ็ดข่าวไปตามนั้น แล้วทุกมื้อนี้คอปเตอร์ออกมาในรูปแบบที่ดี แล้วก็เป็นแบบเป็นอย่างให้กับน้องๆ ข้อยก็ต้องเฮ็ดข่าวแบบนี้ เอาความจริงมาเฮ็ดข่าว ท่านผู้ชมเนาะ เพราะฉะนั้นละบางคนก็ว่า โอ้ย งูกะปอมเปลี่ยนสีแนวนี้แนวนั้น แต่กี้เคยเฮ็ดคลิปด่าเขา วิพากษ์วิจารณ์เขา บัดเดี๋ยวนี้มาเฮ็ด เอ้า ข้อยก็บอกว่า ข่าวมันเป็นแนวใด ข้อยก็เฮ็ดข่าวให้มันเป็นแนวนั้น ข้อยบ่สามารถเปลี่ยนขาวให้เป็นดำ เปลี่ยนดำให้เป็นขาวได้ เมื่อก่อนมันออกข่าวมาเป็นแนวนี้ ข้อยก็เฮ็ดตามนั้น แนวรูปแบบการกระทำของเขาเป็นแนวนั้น ข้อยก็เฮ็ดแนวนั้น มาทุกมื้อนี้รูปแบบการกระทำของคอปเตอร์ เปลี่ยนจากหน้ามือเป็นหลังมือ ข้อยก็เป็นคนที่เฮ็ดข่าวตรงไปตรงมา ลาวเฮ็ดดี ข้อยก็เฮ็ดข่าวดี บ่แม่นว่าลาวเฮ็ดดี ข้อยก็จะให้ข้อยไปเฮ็ดข่าวแบบเก่า ไปด่าลาวคือเก่า เอาเป็นบ้าติ เขาก็สิว่าข้อยเป็นบ้าซั่นตั่ว ลาวเฮ็ดดีขนาดนี้ เฮาก็ต้องส่งเสริม ส่งเสริม สรรเสริญ ย้องยอ แม่นละบ่ท่านผู้ชมเนาะ ข้อยเห็นมื้อนี้ข้อยก็คิดว่า บ่อนนี้อาจจะเป็นเวทีตัวสุดท้ายที่น้องคอปเตอร์อาจจะหากินเนาะ จนเพิ่นสามารถสืบสาน แล้วก็เฮียนฮู้ จนกว่าจะอายุกลายเป็นบ่าวแก่พุ้นแหละ 25 หา 30 ปี เพิ่นจึงอาจจะไปวงใหม่หรือบ่เนาะ อันนี้บ่แน่เด้อ เพราะว่าข้อยเห็นทุกอย่างมันลงตัวกัน ทั้งคนอยู่ในวง ทั้งบรรดา FC แฟนคลับของคอปเตอร์ ก็อยู่ในร่องในรอย มีแต่ว่าสิม่วนไปหน้า แล้วก็เจริญไปหน้าเท่านั้นแหละ คลิปนี้ขอฝากฝังเอาความฮักความแพงคอปเตอร์กับอาอายมาฝากมาต้อนกันเพียงส่ำนี้เนาะ ไผมีคำตำหนิติชม คำคิดคำเห็นก็ช่วยส่งมาใต้คอมเมนต์แหน่ ฝากให้ FC คอปเตอร์ FC อาอาย กดไลค์กดแชร์ กดติดตามให้เจบ่าวลาว เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บ๊ายบาย